ราะอะหยังผมสั้นแล้วก็ยังอยากจะหนีบผม บอกกั๋นตรงๆ ว่า เถิงผมสั้นแต่มันก็สะเบิ้งได้นะเจ้า เพราะว่าส่วนตั๋วบ่าเจ๊าจะสระผมก่อนไปทำงาน เถิงแม้จะไดร์เรียบร้อยแล้ว เป๋นทรงอย่างดีก่อนออกบ้าน พอใส่หมวกกั๋นน็อก ไปเถิงตี้ทำงานปุ๊บ ผมมันก็ตึงบ่เป๋นทรง ใจ๊น้ำลูบๆ ก็ตึงบ่หาย ตั๋วจ้วยตี้ดีตี้สุดก็คือตี้หนีบผม ตี้หนีบผมตั๋วนี้ดีน้อย พอหนีบผมแล้ว ผมบ่เป๋นไฟฟ้าสถิต ใจ๊เวลาหนีบบ่เมิน เพราะปรับระดับความฮ้อนได้ หนีบกำเดียวก็โอเคละ แผ่นหนีบก็เคลือบเมลานินป้องกั๋นผมเสีย เครื่องหนีบตั๋วนี้ก็ใจ๊มาหลายปี๋ละ ดูจากสภาพก๋านใจ๊งานได้ ความทน ยอมฮับว่าทนมาก แต่อันนี้ก็ขึ้นอยู่กับก๋านใจ๊งานของแต่ละบุคคล หลังจากตี้หนีบไปสักพัก ก็ดูจากความแตกต่างของข้างตี้หนีบแล้วกับตี้ยังบ่ได้หนีบ ไอเทมนี้เป๋นอีกนึ่งไอเทมตี้อยากจะแนะนำ ใผสนใจ๋ปักพิกัดไว้หื้อเน่อเจ้า